สวัสดีครับ สวัสดี มื้อนี้เฮากะมานี่อยู่นำห้วยนำหนองครับ เฮาสิมาเอานี่ครับ นี่เป็นไม้ฟืนนะ นี่เป็นขอนไม้ที่มันลอยน้ำมาครับ เขาบ่มีไผเอา เฮาก็มาเก็บเอานะ ไปใช้ประโยชน์ครับ บ่ว่าสิเป็นไปก่อไฟ เฮ็ดฟืน ดังไฟ หรือว่าเอาลงเตาถ่านก็ได้คือกันครับ นี่ เฮาบ่ได้ไปลักขโมยไผเนาะ ก็หาเก็บนำห้วยนำหนองนี่แหละครับ ไม้ฟืน บ่ได้ตัดไม้ทำลายป่าเนาะ เฮาก็ดี นะครับ บรรยากาศในห้วยครับ